హలో ఫ్రెండ్స్, వెల్కమ్ టు కీర్తన వ్లాగ్స్. మీరందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఈరోజు నేను ముందుకు ఒక చిన్న వీడియోతో ముందుకు వచ్చానండి. నేను యూట్యూబ్ ఛానల్ స్టార్ట్ చేయడానికి ఇన్స్పిరేషన్ ఎవరో నేను మీతో ఈరోజు షేర్ చేసుకోబోతున్నాను. అలాగే ఒక చిన్న ఆ సెలబ్రిటీది ఒక స్పెషల్ రెసిపీ అనమాట. దాన్ని నేను మీతో షేర్ చేసుకుంటున్నాను ఫ్రెండ్స్. నేను టాపిక్లోకి వెళ్ళే ముందు మీకు ఒక చిన్న రిక్వెస్ట్ అండి. ఇదే కనుక మొదటిసారి నా ఛానల్ని మీరు చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ బటన్ కూడా యాక్టివేట్ చేసుకోండి. మీరు బెల్ బటన్ యాక్టివేట్ చేసుకోవడం వల్ల నేను వేసే వీడియోలు మీకు నోటిఫికేషన్ రూపంలో వస్తాయి ఫ్రెండ్స్. సరే, మనం టాపిక్లోకి వెళ్ళిపోదాము. ఇన్స్పిరేషన్ అని చెప్పాను కదండి, యూట్యూబ్ ఛానల్ పెట్టడానికి ఇన్స్పిరేషన్ ఎవరంటే చెప్పేస్తున్నాను, స్మార్ట్ గౌతమి గారండి. ఆవిడ అసలు చాలా తక్కువ టైంలోని చాలా తక్కువ వీడియోస్తోని చాలా బాగా అసలు ఆమె పెర్ఫార్మెన్స్ కానీ మాటలు కానీ నాకు చాలా ఇష్టం అండి. అసలు ఆవిడ అంటే ఇంకా చెప్పాలంటే మీ అందరికీ మీరు కూడా చూస్తూ ఉంటారు అనుకుంటా. తన యొక్క మాట తీరు కానీ తన స్టైల్ కానీ అసలు చాలా బాగుంటారు. తన ఇన్స్పిరేషన్ తీసుకొని నేను యూట్యూబ్ ఛానల్ ఓపెన్ చేయడం అయితే జరిగింది. కాకపోతే తనంతా నేను సక్సెస్ అవ్వలేకపోతున్నానే ఒక నిరాశ అనేది నాలో ఉండిపోయింది ఫ్రెండ్స్. ప్లీజ్ ఫ్రెండ్స్, మీరు నన్ను సపోర్ట్ చేయండి. నేను స్మార్ట్ గౌతమి గారి అంత సబ్స్క్రైబ్స్ లేకపోయినా సరే కొంచెంలో కొంచెమైనా సరే ముందుకు వెళ్ళాలని, సక్సెస్ అవ్వాలని ఒక కోరిక అయితే నాకు ఉంది. అందుకేనండి నేను యూట్యూబ్ ఛానల్ ఓపెన్ చేశాను. ఇంకొకటి మీకు చెప్పాను కదండి, రెసిపీ ఒకటి చేస్తానని. అది కూడా స్మార్ట్ గౌతమి గారి దగ్గర నేను నేర్చుకున్నది. ఇది కాపీ కొట్టడం కాదండి, ఆవిడ మీద అభిమానం అన్నమాట. నాకు అంత ఎక్కువ ఉంది అసలు. స్మార్ట్ గౌతమి చేసిన ప్రతి రెసిపీ కూడా, వాళ్ళు స్పైసెస్ అమ్ముతారని చాలా కూడా అసలు వీడియోలు ఉన్నాయి మనకి. చూసినట్లయితే చూడొచ్చు కూడా తన మాట తీరు. వాళ్ళు విజయవాడలో ఉంటారని, సారీ అండి కొంచెం షేక్ అవుతుంది స్క్రీను. వాళ్ళ విజయవాడ మాటలు కానీ చాలా బాగుంటాయండి అసలు. ఆమె చేసిన రెసిపీ అని చెప్పాను కదా, సారీ. ఆ రెసిపీ గురించి ముందు చెప్పుకుందాము. అదేంటంటే స్మార్ట్ గౌతమి ఛాయ్ చేయబోతున్నాను ఈరోజు. స్మార్ట్ గౌతమి ఛాయ్ అనమాట. ఆమె ఒక టీ చేశారండి, అది ఎంత బాగుందంటే అసలు నేను ట్రై చేసి వదలలేకపోతున్నాను అనమాట. ఎవ్రీడే అదే టీ నేను తాగుతాను, ఎవ్రీడే కూడా. ఆ వీడియో ఎప్పుడైతే ఆవిడ అప్లోడ్ చేశారో అప్పటి నుండి ఇప్పటి వరకు కూడా ఆ ఛాయ్ని నేను కంటిన్యూ, అసలు చెప్పాలంటే ఆ ఛాయ్ నాకు ఫేవరెట్ అయిపోయింది అనమాట. మనకి అస్సాం టీ కంటే కూడా ఎక్సలెంట్ ఉంటుంది స్మార్ట్ గౌతమి టీ. అది చేసేద్దాం మనం ఈరోజు. అయితే అది చేసే ముందు దాని గురించి ఆ టీ గురించి కొన్ని విషయాలు మనం తెలుసుకుందాము. ఈ టీ తాగడం వల్ల ఈ టీలో వేసే ప్రతి స్పైసెస్ కూడా మనకి చాలా ఉపయోగకరం అండి. అసలు ఎంత ఉపయోగకరం అంటే అంత ఉపయోగకరం. ఎందుకంటే మనం చాలా కాలం నుండి స్పైసెస్ని మనం వాడుతూనే ఉంటున్నాము కాబట్టి వాటి గురించి నేను వేరే చెప్పనవసరం లేదు మీకు. కాకపోతే వీడియో గురించి అని కొంచెం ఎక్స్ప్లెయిన్ చేస్తాను. మనం ఈ టీలో వాడే ఈ ఐటమ్స్ అన్నీ కూడా మన హెల్త్కి చాలా మంచిది. నేను చేసే ఈ ఛాయ్ని ఎక్కువగా ఎప్పుడు తీసుకోవచ్చు అంటే కనుక, మీకు జలుబు చేసినప్పుడు కానీ, లేదంటే గొంతు పట్టేసినప్పుడు కానీ, కొంతమందికి ఈ గొంతు దగ్గర పట్టేస్తూ ఉంటుంది, నొప్పిలాగా అనిపిస్తూ ఉంటుంది. అలాంటప్పుడు ఈ ఛాయ్ని తాగితే అస్సలు సూపర్ ఉంటుందండి. మీరు 2 రోజులు ఈ టీని తాగారంటే చాలు, ఇంకా మీకు ఫుల్ రిలీఫ్. ఇంకొకటి, మనకి వాయిస్ కొంతమందికి బొంగురుగా వస్తూ ఉంటుంది. అలాంటి వాళ్ళకి ఈ ఛాయ్ తాగడం వల్ల మన గొంతు అనేది కొంచెం సరయ్యే అవకాశం కూడా ఉంటుంది చాలా వరకు. మనము టీలోకి వెళ్ళిపోదాం, ఎలా చేయాలో చూసేసుకుందామండి. ముందుగా మీకు మరొకసారి రిక్వెస్ట్ చేస్తున్నాను ఫ్రెండ్స్, నా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేసి ప్లీజ్ నాకు సపోర్ట్ చేయండి. నేను మరిన్ని వీడియోలు చేయగలుగుతాను అనమాట. మీరు చేసే సపోర్ట్ వల్లనే నేను వీడియోలు చేయడం అనేది ఆధారపడి ఉంటుంది అనమాట ఫ్రెండ్స్. ప్లీజ్, ఇది నా రిక్వెస్ట్ అనమాట.
ఫ్రెండ్స్, ఇవి మనం చేసుకునే ఈ టీకి ఏమేమి కావాలో చూసుకుందామండి. అల్లం చిన్న ముక్క, ఒక రోజ్ ఫ్లవర్, మిరియాలు ఒక 10, అలాగే ఎలాచీలు, చెక్క, దీన్ని అనాస పువ్వు అంటారు అనుకుంటా, అండ్ లవంగాలు మనము బిర్యానీలోకి వేస్తుంటాం కదండి, ఈ స్పైసెస్ అన్నమాట. అలాగే టీ పొడి, ఇంకా పాలు. టీని ఎలా చేసేసుకోవాలో చూసేసుకుందాం. ఇప్పుడు మనం చూపించుకున్న ఈ స్పైసెస్ అన్నీ కూడా ఒక చిన్న రోట్లో వేసుకుందామండి. మీరు ఇలాంటి రోట్లో వేసుకొని జస్ట్ లైట్గా దంచుకోవాలి వీటిని. ఇందులోని రోజ్ ఫ్లవర్ని వేయకూడదు, ఓన్లీ స్పైసెస్నే వేసుకోవాలి. అలాగే అల్లాన్ని కూడా లాస్ట్లో దంచుకుంటాను. వీటిని లైట్గా దంచుకుంటే సరిపోతుందండి, మరి పౌడర్ లాగా అవసరం లేదు. ఎందుకంటే మనకి ఈ స్పైసెస్ టేస్ట్ అంతా కూడా టీలోకి రావాలి కదా, అందుకే కొంచెం దంచుకుంటున్నాను వీటిని. ఇందులోని మన స్మార్ట్ గౌతమి గారు టీ పౌడర్ కూడా వేశారండి. అంటే వాళ్ళది ఆకులతో అదే ఏమంటారు, టీ ఆకులతో ఉన్న టీ పౌడర్ అది. కాకపోతే నేను ఇక్కడ మొత్తం టీ పౌడర్ అనేది నాది పౌడర్గా ఉంది కాబట్టి నేను వేసుకోవట్లేదు ఇందులోని. చూసారు కదా, ఇలా దంచుకుంటే సరిపోతుంది. ఇప్పుడు మనం స్టవ్ వెలిగించుకొని ఒక గ్లాస్ వాటర్ వేసుకున్నానండి ఇందులోని. ఈ గ్లాస్తో కొలిచి వాటర్ వేసాను. ఈ వాటర్ ఇలా మరుగుతున్నప్పుడు మనము పౌడర్ చేసాం కదా, స్పైసెస్ అన్నీ కూడా ఇందులో వేసుకుందాము. అలాగే ఇందులోని దంచిన అల్లాన్ని కూడా వేసుకుంటాను. ఇదిగోండి, అల్లం దంచాను, ఇందులో వేసేసుకుంటున్నాను. ఈ వాటర్ ఏంటంటే బాగా మరగాలి. అలాగే ఇందులోని టీ పొడి కూడా వేసేసుకుందాము. వీటన్నిటిని కూడా బాగా మరిగించుకోవాలి. ఒక్క 5 నిమిషాల పాటు మరిగించుకుంటే సరిపోతుందండి. ఒక 5 నిమిషాలు మనకి ఈ డికాషన్ అనేది మరిగిపోయింది. మీకు చెప్పాను కదా, ఈ గ్లాస్ కొలతో నేను నీళ్ళు తీసుకున్నాను. ఇదే గ్లాస్ కొలతోటి పాలు వేసుకుంటున్నాను. దీన్ని బాగా కలుపుకొని ఇంకొక 5 నిమిషాల పాటు బాగా మరిగించుకుందామండి. ఈ టీ మరుగుతుంటే ఇంట్లో ఎలాంటి స్మెల్ తెలుసా, అసలు సూపర్ అంటే సూపర్ స్మెల్ వస్తుందండి. మా అత్తగారు అయితే ఏం చేసేస్తున్నాను కూడా అడిగారు, అంత సూపర్ స్మెల్ వస్తుంది. ఇందులోని ఈ గులాబీ పువ్వు రేకలు వేసుకుందాము. గులాబీ పువ్వు అంటే మీరు హైబ్రిడ్ గులాబీ వాడచ్చు, హైబ్రిడ్ గులాబీని వాడకూడదండి. ఇది నాటు గులాబీ, దేశీ గులాబీ అన్నమాట. మా ఊర్లో చాలా చెట్లు ఉన్నాయి. ఒక పువ్వు అంతా వేసేసుకుందాము. మీరు ఎక్కువ టీ చేసినట్లయితే ఒక 2-3 పువ్వులు వేసుకోండి. నేను మా మామయ్య గారికి, నాకు, మా అత్తగారికి టీ పెట్టాను. మా ముగ్గురికి అయినట్టు పెట్టాను టీయా. ఈ టీని మీరు
మీ ఇంటికి వచ్చిన గెస్ట్లకు కనుక ఇచ్చినట్లయితే అసలు ఇది ఎక్కడ నేర్చుకున్నారు, ఇది ఏంటి, ఇందులో ఏం వేశారని కూడా అడుగుతారండి. అంత టేస్టీగా ఉంటుంది. అసలు స్మార్ట్ గౌతమి గారు ఎక్కడ నేర్చుకున్నారో ఏమో తెలియదు, కానీ ఈ టీ మాత్రం సూపర్ అంటే సూపర్ అండి. దీన్ని ఇంకో 5 నిమిషాల పాటు మరిగించుకుందాము. మనకు ఒక 5 నిమిషాల పాటు మరిగిపోయింది. ఇప్పుడు ఇందులోని షుగర్ వేసుకుంటున్నాను. మన స్మార్ట్ గౌతమి గారు అయితే ఇందులో బెల్లం యూస్ చేసుకున్నారండి. ఆవిడ ఎక్కువ బెల్లాన్నే తింటారట, అంటే షుగర్ని ఎక్కువ యూస్ చేయరన్నమాట, ఫ్యాట్ అని. నేనైతే షుగర్ యూస్ చేస్తున్నాను. షుగర్ కూడా వేసుకొని కలుపుకుందాము. స్వీట్ ఎక్కువగా కావాల్సిన వాళ్ళు ఎక్కువ వేసుకోండి, లేదు షుగర్లెస్ తాగాల్సిన వాళ్ళు ఉంటే కనుక షుగర్ వేసుకోకుండానే తాగేవచ్చు. షుగర్ పేషెంట్ లాంటి వాళ్ళు ఉంటారు కదా. నాకైతే షుగర్ సరిపోయింది. షుగర్ వేసిన తర్వాత ఒక్క 2-3 పొంగులు రానివ్వాలండి, ఎందుకంటే షుగర్ కరగాలి కదా. అందుకే హై ఫ్లేమ్లో పెట్టి ఒక్కసారి మరిగించుకుంటున్నాను. ఇప్పుడు మనకి టీ రెడీ అయిపోయింది. ఈ టీని వడగట్టేసుకుందాము. ఒక గ్లాస్లోకి కానీ ఒక కప్లోకి కానీ. స్టవ్ ఆఫ్ చేసుకుందాము. ఇప్పుడు ఈ టీని నేను వడగట్టేసుకుంటున్నాను. చూసారు కదా ఫ్రెండ్స్, మనకి ఈ స్మార్ట్ గౌతమి గారి టీ రెడీ అయిపోయింది. దీన్ని తాగేద్దాం.